ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މިސް ތިކުދިންނާ ބައްދަލުކޮށްލީ ގްރޭޑް 10ގެ އިސްލާމީ ފިޤުހުގެ އެންމެ ފަހު ފިލާވަޅު ހުށަހަޅާދިނުމަށް. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ހާޒިރުވީކަން، މިއަދު ފިލާވަޅަށް ހާޒިރުވުމަށްޓަކާ ފެންނަ މިހިރަ ކިއުއާރް ކޯޑް ފޯނުން ސްކޭން ކޮށްލަންވީ، ނޫނީ ފެންނަ މިހިރަ ލިންކަށް ލޮގިން ވެލަންވީ. މިއަދުގެ ފިލާވަޅަކަށް މިއަންނަނީ މަގުފޭރުން. މަގުފޭރުން މި ފިލާވަޅުގަ މައިގަނޑު ގޮތެއްގަ ހަތަރު ކަމަކަށް ބަލާލާނެ. ފުރަތަމަ ކަމަކަށް މިއަންނަނީ މަގުފޭރުމަކީ ކޮބައިކަމާ، މަގުފޭރުމުގެ ޙުކުމް، މަގުފޭރުމުގެ ސަބަބުން ލިބޭނެ ގެއްލުން، މަގުފޭރުމުގެ ޙައްދާއި ސާބިތު ކުރެވޭނެ ގޮތްތައް، މަގުފޭރުމުގެ ނުބައި ޢަމަލުން ސަލާމަތްވުމަށް ކުރެވިދާނެ ކަންތައްތައް. އެގޮތުން އެންމެ ފުރަތަމަ މިސް ބަލާލާނީ މަގުފޭރުމަކީ ކޮބައިކަން. ބަހުގެ ގޮތުން ބަލާއިރު މަގުފޭރުމަކީ ގަދަކަމުން ނުވަތަ ބިރުދައްކައިގެން ނުވަތަ މުދާ ނުވަތަ ތަކެތި ނުވަތަ އުޅަނދެއް އަތުލައިގަތުން. އިޞްޠިލާޙީ ގޮތުން ބަލާއިރު މަގުފޭރުމަކީ ބާރުވެރިކަމާއެކު މީހަކާ ނުވަތަ ބަޔަކާ ކުރިމަތިލާ އެމީހުންގެ މުދާ ފޭރުން ނުވަތަ ޤަތުލުކުރުން ނުވަތަ ބިރުދެއްކުން. ތިކުދިން ހަނދާން ބަހައްޓަންވީ ކަމަކީ އިޞްޠިލާޙީ މާނަ ދަސްކުރާއިރު ހަމަ މިއޮތް ގޮތަށް ފެންނަ މިއޮތް ގޮތަށް ދަސްކުރަންވާނެ. އަމިއްލައަށް ހަދަހަދާގެން ލިޔެފިއްޔާމު އެ ޖަވާބެއް ރަނގަޅެއް ނުވާނެ. މަގުފޭރުމުގެ ޙުކުމަށް ބަލާއިރު މި ޙައްދު ކަނޑައެޅިފައިވާ އެހެނިހެން މައްސަލަތަކޭ އެއްގޮތަށް މަގުފޭރުމުގެ ޙުކުމަކީ ވެސް ޙަރާން ކަމެއް. އަދި ހަމައެއާއެއްކޮށް މީ ޙައްދު ކަނޑައެޅިފައިވާ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މަގުފޭރުމަކީ ޙަރާން ކަމެއްކަން މި އެނގޭ ދަލީލަކީ މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތް. ﷲ ތަޢާލާ ވަޙީކުރެއްވި ބަސްފުޅުގެ މާނާގަ މިއިންނަނީ، ﷲ އާ އެކަލާނގެ ރަސޫލާޔާ ހަނގުރާމަކޮށް އުޅޭ މީހުންނާ، ބިމުގަ ފަސާދަ ކުރުމަށް މަސައްކަތްކޮށް އުޅޭ މީހުންގެ ޖަޒާއެއް ކަމުގަ ވާކަން ކަށަވަރީ އެއުރެން މެރުމެވެ. ނުވަތަ ޞަލީބަށް އެރުވުމެވެ. ނުވަތަ ތަފާތުކޮށް އެއުރެންގެ އަތްފައި ބުރިކުރުމެވެ. އެބަހީ ކަނާތާ ވާތުފައި ނުވަތަ ވާތާ ކަނާތުފައި ބުރިކުރުމެވެ. ނުވަތަ ރަށުން ފޮނުވާލުމެވެ. އެއީ އެއުރެންނަށް ދުނިޔޭގަ ހުރި ނިކަމެތި ކަމެކެވެ. އަދި އާޚިރަތުގަ އެއުރެންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓެވެ. މިތާ މި ދަލީލުގަ ބިމުގަ ފަސާދަ ކުރުމަށް މަސައްކަތް ކުރުން މިތަނަށް ބަލާ މިތަނުން މި އެނގެނީ މީ މަގުފޭރުންކަން. ދެން ހަމައެއާއެއްކޮށް ތިކުދިންނަށް އައިސްދާނެ މި ދަލީލުން ދޭހަ ލިޔަން. މި ދަލީލުން ތިކުދިން ދޭހަވެވޭ މަގުފޭރުމަކީ ޙަރާން ކަމެއްކަން، ނޫނީ މަގުފޭރުމުގެ ނުބައިކަން. އަދި ހަމައެއާއެއްކޮށް މި ދަލީލުން ދޭހަވެވޭ މަގުފޭރުމަކީ ޙައްދު ކަނޑައެޅިފައިވާ އަދަބެއްކަން، މި މަގުފޭރޭ މީހުންނަށް ހުރި ޢަޒާބުގެ ބޮޑުކަން، ނޫނީ އެމީހުންނަށް ގަދަފަދަ ޢަޒާބު ދެއްވާނެކަން. އަދި ހަމައެއާއެކު އިސްލާމް ދީނުގަ މީސްތަކުންގެ މުދާ ޙިމާޔަތް ކުރުމަށް އިސްކަން ދީފަވާ މިންވަރުވެސް ދޭހަވޭ. ދެން މިސް ބަލާލާނަން މަގުފޭރުމުގެ ޙައްދަކީ ކޮބައިކަން. މަގުފޭރުމުގެ ކުށް ސާބިތުވެ، ޙައްދު ޤާއިމް ކުރުމުގަ ފުރިހަމަ ވާންޖެހޭ ހުރިހާ ޝަރުޠެއް ފުރިހަމަ ވެއްޖެ ކަމަށް ވާނަމަ ޢުޤޫބާތް ދެވޭނެ. އެގޮތުން ދެވޭނެ ޢުޤޫބާތްތަކުގެ ތެރޭގަ މިއިންނަނީ ޤަތުލުކުރުމާ، ޤަތުލުކުރުމާއެކު ޞަލީބަށް އެރުވުމާ، އަތްފާ ޚިލާފުވާނެ ފަދައިން އަތާ ފަޔަށް ބުރިކުރުމާ، އަރުވާލުމާ. ދެން މި މަގުފޭރޭ މީހާޔަށް ކަނޑައަޅާނީ މިވެނި އެވެނި އަދަބެއްކަން ކަނޑައަޅާނީ އޭނަ ކުރި ކުށެއްގެ ބޮޑު ކުޑަމިނަށް ބަލާ ޤާޟީ. މި ދެންމެ މިސް މި ކިޔާދިން ހަތަރު އަދަބު މި މަގުފޭރުމަށް ކަނޑައެޅިފައި މި އަދަބުކަން މި އެނގޭ ދަލީލަކަށް މި އޮންނަނީ މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތް. އެ އާޔަތުގަ މި ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ހަނގުރާމަކޮށް އުޅޭ މީހުންނާ، ބިމުގަ ފަސާދަ ކުރުމަށް މަސައްކަތްކޮށް އުޅޭ މީހުންގެ ޖަޒާއެއްކަމުގަ ވާކަން ކަށަވަރީ، އެއުރެން މެރުމެވެ، ނުވަތަ ޞަލީބަށް އެރުވުމެވެ، ތަފާތުކޮށް އެއުރެން އަތްފައި ބުރިކުރުމެވެ، ނުވަތަ ރަށުން ފޮނުވާލުމެވެ. މި މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތުން މި އެނގެނީ މަގުފޭރޭ މީހުންނަށް ދޭނީ ކޮން ޢުޤޫބާތެއްކަން. ދެން މަގުފޭރުމުގެ ކުށް ސާބިތު ކުރާނެ ގޮތަކީ ކޮބައިކަން. ހަމަ ޙައްދު ކަނޑައެޅިފަ ހުރި އެހެން މައްސަލަތަކޭ އެއްގޮތަށް މަގުފޭރުމުގެ ކުށްވެސް ސާބިތު ކުރެވޭނީ ދެ ގޮތަކަށް. ފުރަތަމަ ގޮތަކަށް މިއިންނަނީ އަމިއްލަ އިޢުތިރާފުން. ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މީހަކު މަގުފޭރުނު ކަމަށް އަމިއްލައަށް އިޢުތިރާފް ވެއްޖެނަމަ އޭނަގެ މައްޗަށް ކުށް ސާބިތު ކުރެވޭނެ. ދެވަނަ ކަމަކަށް މިއިންނަނީ ހެކިންގެ ހެކިބަސް. މިތާގަ ހަނދާން ބަހައްޓާތި ކުދިންނޭ ހަމަ އެހެނިހެން މައްސަލަތަކޭ އެއްގޮތަށް ހެކިންގެ ކިބާގަ ފުރިހަމަ ވާންޖެހޭ ޝަރުޠުތަކެއް އެބައާދޭ. އެގޮތަށް ބަލާއިރު ބާލިޣުވެފަ ހުރި މީހަކަށް ވާންޖެހޭނެ، ބުއްދި ސަލާމަތުން ހުރި މީހަކަށް ވާންޖެހޭނެ، ޢަދުލުވެރިޔަކަށް ވާންޖެހޭނެ، މުސްލިމަކަށް ވާންޖެހޭނެ، ހަމަ އެއާއެކު އެއީ ދެ ފިރިހެނުންނަށް ވާންޖެހޭނެ. މި ޝަރުޠު ފުރިހަމަވާ މީހަކު ހެކި ދީފި ނަމަ، ފޭރުމުގެ ކުށް ސާބިތު ކުރެވޭނެ. ދެން މަގުފޭރުމުގެ ޙައްދު ޤާއިމު ކުރުމަށްޓަކާ ފުރިހަމަ ވާންޖެހޭ ޝަރުޠުތަކެއް އެބައާދޭ. އެގޮތަށް ބަލާއިރު ފުރަތަމަ ޝަރުޠަކަށް މިއަންނަނީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މީހަކަށް ނުވަތަ ބަޔަކަށް ވާންޖެހޭނެ. މަގު ފޭރިފަ ވަނީ އެކަން ކުރި މީހާގެ އަމިއްލަ އިޚްތިޔާރުގަ ކަމަށްވުން. މަގުފޭރުމުގެ ހައްދު ގާއިމުކުރުމަށްޓަކާ ފުރިހަމަވާންޖެހޭ ޝަރުތުތަކުގެ ތެރެއިން ތިންވަނަ ޝަރުތަކަށް މިއަންނަނީ، މުދާ ފޭރިގަނެފަވާ މީހާ ނުވަތަ ގަތުލު ކުރެވިފަވާ މީހާ ނުވަތަ ބިރަށް ހުށައެޅުނު މީހާޔަކީ މުސްލިމަކު ނުވަތަ ޒިންމީއެއްކަމަށްވުން. މި ޕޮއިންޓުގަ ތި ހުރިހާ ކުދިން ދަސްކުރަންވާނެ ޒިންމީންނަކީ ކޮބާކަން. ޒިންމީންނަކީ އިސްލާމީ ދައުލަތަށް ޖިޒްޔަ ދައްކާގެން އިސްލާމީ ދައުލަތުގަ އުޅޭ ޣައިރު މުސްލިމުން. ހަތަރުވަނަ ޝަރުތަކަށް މިއޮތީ ފޭރިގަނެވުނު މުދަލުގެ ވެރިޔާޔަށް އެ މުދަލުގެ މައްޗަށް މިލްކުވެރިކަމެއް އޮތުން. މި ހަތަރު ޕޮއިންޓުވެސް ހަމަ މި އެއްގޮތަށް ރަނގަޅަށް ހުރިހާ ކުދިންވެސް ދަސްކުރަން ވާނެ. ދެން މިއޮތީ ޖަމާޢަތް ހަދާގެން ނޫނީ ގުރޫޕް ހަދާގެން މަގުފޭރިއްޖެޔާމުން އެމީހުންނަށް ހައްދު ގާއިމު ކުރެވޭނެތޯ ނުވަތަ އެކަމުގެ ހުކުމަކީ ކޮބާތޯ ބަލާލާން. މަގުފޭރިފަ ވަނީ ދުރާލާ ރާވާގެން ގިނަ ބަޔަކު ބައިވެރިވެގެން ކަމުގަ ވާނަމަ، މަގުފޭރުމުގަ ބައިވެރި ކޮންމެ މީހަކަށް މަގުފޭރުމުގެ ހައްދު ގާއިމު ކުރެވޭނެ، ހައްދު އަންނާނެ. މި ބައިވެރި އެއިން ކޮންމެ މީހެއްގެ އަމަލަކީ ކޮބާތޯ ބަލާ، މަގުފޭރޭ މީހުންގެ އުގޫބާތްތަކުގެ ތެރެއިން ކޮންމެ މީހަކަށް އެމީހަކު ކުރި ކަމަކާ އެކަށީގެންވާވަރަށް އުގޫބާތް ދެވޭނެ. މިގޮތަށް ދެވޭނެ އުގޫބާތަކީ ކޮބާކަން ކަނޑައަޅާނީ ގާޒީ. ދެން މިއޮތީ މަގުފޭރުމުގެ ސަބަބުން ލިބޭ ގެއްލުން. މަގުފޭރުމުގެ ސަބަބުން އަމިއްލަ ފަރުދުންނަށާ ޖަމާޢަތަށްވެސް ގެއްލުންތަކެއް އާދޭ. އެގޮތުން ފަރުދުންނަށް ލިބޭ ގެއްލުންތަކަށް ބަލާއިރު، ފުރަތަމަ ގެއްލުމަކަށް މިއަންނަނީ މަގުފޭރުމުގެ ފާފަޔާ ގިޔާމަތްދުވަހުން ކުރިމަތިލާން ޖެހޭނެ. ދެވަނަ ޕޮއިންޓަކަށް މިއަންނަނީ މުދަލުގެ ބަރަކާތް ކެނޑި ރިޒުގު ދަތިވެގެންދާނެ. ތިންވަނަ ޕޮއިންޓަކަށް މިއަންނަނީ މުޖުތަމަޢުގަ ތިމާގެ އަގު ވެއްޓިގެންދާނެ. ހަތަރުވަނަ ޕޮއިންޓަކަށް މިއަންނަނީ ދިރިއުޅުމުގެ އަމާންކަމާ ހަމަޖެހުން ގެއްލިގެންދާނެ. ފަސްވަނަ ޕޮއިންޓަކަށް މިއަންނަނީ އެހެން މީހުންގެ ނުރުހުމާ ނަފްރަތު ލިބިގެންދާނެ. މި ޕޮއިންޓް މި ހުރި ގޮތަށް ތިކުދިން ދަސްކުރަން ހަނދާން ބަހައްޓަންވާނެ. ދެން މިއަންނަނީ މަގުފޭރުމުގެ ސަބަބުން މުޖުތަމަޢަށް ލިބޭ ގެއްލުން. މުޖުތަމަޢަށް ލިބޭ ގެއްލުންތަކަށް ބަލާއިރު، މުޖުތަމަޢުގެ އަމާންކަމާ ހަމަޖެހުން ގެއްލިގެންދާނެ. ހަމަ އެއާއެއްކޮށް މުޖުތަމަޢުގެ ތެރޭގަ ބިރުވެރިކަމާ ފަސާދަ އާއްމުވެގެންދާނެ. ކޮވިޑް-19ން ރައްކާތެރިވާނީ ކިހިނެއް؟ ކެއްސާ ކިނބިހި އަޅާއިރު އަނގަޔާ ނޭފަތް ޓިޝޫއަކުން ނިވާކުރުން. ނިވާކުރުމަށް ޓިޝޫއެއް ނެތްނަމަ، ތިބާގެ މުލައްދަނޑިން އަނގަޔާ ނޭފަތް ނިވާވާގޮތަށް ހުރަސްކުރުން. ސައިބޯނި ލައިގެން ރަނގަޅަށް އަތްދޮވުން. އަދި އާއްމު ސާފުތާހިރުކަމަށް ސަމާލުކަން ދިނުން. ހުންއައިސް ކެއްސާ މީހުން އަނގަޔާ ނޭފަތް ނިވާވާގޮތަށް ސަރޖިކަލް މާސްކް އެޅުން. ގޭގާ އުޅޭ ވަގުތުގާވެސް. ގެއިން ބޭރަށް ނުދިއުން. ބޭނުންކުރާ ސާމާނު، މިސާލަކަށް ތަށި، ސަމްސާ، އަންނައުނު، ތުވާލި ފަދަ ތަކެތި އެހެން މީހުން ބޭނުން ނުކުރުން. އެހެން މީހުންނާ ގައިގޯޅިވެ ނޫޅުން. ގޭގާ ހުންއައިސް ކެއްސާ މީހަކު އުޅޭ ނަމަ، އޭނާ ހުރުން ރަނގަޅީ ވަކި ކޮޓަރިއެއްގަ. އަދި މި ކޮޓަރިއަށް އެހެން މީހުން ވަދެ ނޫޅުން. ކޮންމެހެން ވަންނަން ޖެހިއްޖެ ހިނދެއްގާ ބަލި މީހާޔާ 3 ފޫޓު ދުރުމިނުގާ ހުރުން. ކޮވިޑް-19 ވައިރަސްއަށް ފަރުވާއެއްވޭތަ؟ ނޮވެލް ކޮރޯނާ ވައިރަސްއަށް ވަކި ޚާއްޞަ ފަރުވާއެއް ނެތް. ފަރުވާ ދެވެނީ ބަލިން ފެންނަ ތަފާތު އަލާމާތްތަކަށް. ދެން މިސް ތިކުދިންނަށް ކިޔާދޭނަން މަގުފޭރުމުގެ ނުބައި އަމަލުން ސަލާމަތްވުމަށް ކުރެވިދާނެ ކަންތައްތައް. މިގޮތުން ބަލާއިރު ފުރަތަމަ ކަމަކީ މީހާގެ އީމާންތެރިކަން ނޫނީ މީހާގެ އަގީދާ ވަރުގަދަ ކުރުން. ދެވަނަ ކަމަކަށް މިއަންނަނީ ދީނުގަ ވާޖިބުކޮށްފަވާ އަޅުކަންތަކަށް ފަރުވާތެރިވުން. ތިންވަނަ ކަމަކަށް މިއަންނަނީ މަގުފޭރުމުގެ ނުބައިކަމާ ބެހޭގޮތުން ހޭލުންތެރިވުން. ހަތަރުވަނަ ކަމަކަށް މިއަންނަނީ ހަލާލު ފައިސާ ކައިބޮއެ އުޅުމުގެ މުހިއްމުކަން ދެނެގަތުން. ފަސްވަނަ ކަމަކަށް މިއަންނަނީ އެހެން މީހުންގެ ހައްގުތަކަށް އަރާގަތުމުގެ ނުބައިކަން ދެނެގަތުން. ހަވަނަ ކަމަކަށް މިއަންނަނީ އިސްލާމް ދީނުގަ އަންގަވާފާ ގޮތަށް އިޤްތިޞާދީ ނިޒާމު ކަންތައްތައް ރޭވިފަ އޮންނަ މުޖުތަމަޢަކަށް މުޖުތަމަޢު ހެދުން. ހަތްވަނަ ޕޮއިންޓަކަށް މިއަންނަނީ މުދަލުގެ ޒަކާތް މީސްތަކުން އަތުން ނެގުމާ، ހައްގު ފަރާތަކަށް ޒަކާތް ބެހުމުގެ އިންތިޒާމް ދައުލަތުން ހަމަޖެއްސުން. އެހެންމަ މި ޕޮއިންޓު ދަސްކުރާއިރުގަ މަގުފޭރުމުގެ ނުބައި އަމަލުން ސަލާމަތް ކުރެވިދާނެ ކަންތައްތައް ތިކުދިން ދަސްކުރާއިރު ހުރިހާ ކުދިން މީގެ އިނދުކޮޅަށްވެސް ދަސްކުރަން އެބަޖެހޭ. މުޖުތަމަޢުގެ ތެރޭގަ ފޭރުން ފަދަ ނުބައި ކަންތައްތައް އާއްމުވެގެން ދަނީ ކީއްވެގެން ކަން އެވެސް ތިކުދިންނަށް ހަމަ ފަހަރެއްގަ ޖަވާބު ދޭން އައިސްދާނެ ސުވާލެއް. އެހެންވީމަ މި މަގުފޭރުމުގެ އަމަލުތަކަށް، މަގުފޭރުމުގެ އަމަލަށް މީހުން މި އަރާގަންނަނީ ކީއްވެގެންކަން މިގޮތަށް ވެސް ސުވާލު އައިސްދާނެ. އެގޮތަށް ސުވާލެއް އައިސްއިއްޔާމު ތިކުދިން މި އިނދުކޮޅަށް ލިޔާނެ. މިސާލަކަށް ބަލާއިރު، މަގުފޭރުމުގެ މި މީހާގެ އީމާންތެރިކަން ބަލިކަށި ވާކަމަށް ވާނަމަ މަގުފޭރުން ފަދަ ނުބައި އަމަލުތަކަށް އަރާގަނެވިދާނެ. ހަމަ އެއާއެކު ދީނުގަ ވާޖިބުކޮށްފަ ހުރި އަޅުކަންތައްތަކާ މީހާ ދުރުހެލިވާކަމަށް ވާނަމަވެސް މަގުފޭރުން ފަދަ ނުބައި ކަންތަކަށް އަރާގަނެވިދާނެ. ދެން މަގުފޭރުމުގެ ނުބައިކަމާ ބެހޭގޮތުން ހޭލުންތެރިކަން ނެތްކަމަށް ވާނަމަވެސް މިކަހަލަ ނުބައި ކަންތައްތަކަށް މީހާ އަރާގަންނާނެ. ހަމަ އެއާއެކު މި ހަލާލު ފައިސާ ކައިބޮއެ ހެދުމަކީ މުހިއްމު ކަމެއްކަން ނޭނގޭ ކަމަށް ވާނަސް މިކަހަލަ ފާފަތަކަށް އަރާގަނެވިދާނެ. އެހެންމަ ތިކުދިން މިބައި ދަސްކުރާއިރު އެގޮތަށް ވިސްނާގެން މި ޕޮއިންޓުތައް ދަސްކުރަން ހަނދާންކޮށްދެން. ދެން މިސް ބަލާލާނަން މުދާ ދިފާއުކުރުމުގެ މުހިއްމުކަމަށް. ކުދިންގެ ފޮތަކު މިބައެއް ނާންނާނެ. އެހެންނަމަސް ކުދިންނަށް ތިކުދިންނަށް މި ހަރަކާތްތައް ދީފަ ހުރި، މަސައްކަތްތައް ދީފަ ހުރިއިރުގަ މި މުދާ ދިފާއުކުރުމާ ގުޅުވާފަ އެބަހުރި ސުވާލުތައް ދީފަ. އެހެންމަ އިސްލާމް ދީނުގަ މި މުދާ ދިފާއުކުރުމަކީ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީފަ އޮތް ކަމެއް. ފޭރިގަންނަ ހިނދުގަ ވެސް މީހާޔަށް މުދާ ދިފާއުކުރުމަށް މަސައްކަތް ކުރެވިދާނެ. އެގޮތުން މުދާ ދިފާއުކުރުމުގެ މި ދިފާއުކުރާ ހިނދު އެފަދަ މީހެއްގެ ކިބައިން އެ މުދާ ދިފާއުކުރުމަށް ހަނގުރާމަ ޖެހުނު ކަމުގަ ވިޔަސް އެކަން ވެސް ކުރަން އިސްލާމް ދީނުގަ ވަނީ ހުއްދަކޮށްފަ. އޭގެ ދަލީލަކަށް މި އަންނަނީ އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރެއްވި ޙަދީޘެއް. އެމީހުންގެ މުދާ ދިފާއުކުރުމުގަ ގަތުލުވެއްޖެ މީހާޔަކީ ޝަހީދެކެވެ. އަދި އެމީހެއްގެ ފުރާނަ ސަލާމަތްކުރުމުގަ ގަތުލުވެއްޖެ މީހާއަކީ ވެސް ޝަހީދެކެވެ. ހަމަ އެހެންމެ ދީނާ އަނބިދަރިން ދިފާއުކުރުމުގަ ގަތުލުވެއްޖެ މީހާއަކީ ވެސް ޝަހީދެކެވެ. މި ދަލީލަށް ބަލާލީމަ އެބަ އެނގޭ މުދާ ދިފާއުކުރުމަށް މަސައްކަތް ކުރުމަކީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއްކަން. ދެން މިސް ތިކުދިންނަށް ކިޔާދޭނަން މި ފިލާވަޅުން ނެގިދާނެ ބައެއް ސުވާލުތައް. މި ފިލާވަޅުން ވެސް އެކި ފެންވަރުގެ ސުވާލުތައް ނެގިދާނެ. މައުލޫމާތުގެ ސުވާލު، ދޭހައިގެ ސުވާލު، ދެން މަތީ ފެންވަރުގެ ސުވާލުތައް ނެގިދާނެ. އެގޮތުން ނެގިދާނެ ބައެއް ސުވާލުތަކުގެ ތެރޭގަ އެއް ސުވާލެއް މީ ފިގުހުވެރިންގެ އިސްތިލާހުގަ މަގުފޭރުމަކީ ކޮބާ؟ މަގުފޭރުމުގެ ކުށް ސާބިތުވާނެ ދެގޮތެއް ލިޔޭ. މަގުފޭރުމުގެ ސަބަބުން ފަރުދުންނަށް ލިބޭ ދެގެއްލުމާ، މުޖުތަމަޢަށް ލިބޭ ދެގެއްލުމެއް ލިޔޭ. ހަތަރުވަނަ ސުވާލަކަށް މި އިންނަނީ މަގުފޭރުން ފަދަ ކުށްތަކަށް އަރާގަނެވޭނެ ސަބަބުތަކުގެ ތެރެއިން ތިން ސަބަބެއް ބުނެދޭށޭ. މީގެ ޖަވާބު ތިކުދިންނަށް ތިކުދިން ފޮތަކުން ނުފެންނާނެ. އެހެންނަމަސް ތިކުދިން ފޮތުގެ ޞަފްޙާ ނަންބަރު 151ގެ މަގުފޭރުމުގެ ނުބައި އަމަލުން ސަލާމަތްވުމަށް ކުރެވިދާނެ ކަންތައްތައް އެ ޕޮއިންޓު އޭގެ އަލީގަ ތިކުދިންނަށް މީގެ ޖަވާބު މި ލިޔެވިދާނެ. ދެން ހަމަ އެއާއެއްކޮށް ތިކުދިންނަށް މި ދޭހައި ގޮތުން އައިސްދާނެ ދަލީލުން ދޭހަ ލިޔަން. އެގޮތުން ﷲ އާ އެކަލާނގެ ރަސޫލާޔާ ހަނގުރާމަކޮށް އުޅޭ މީހުންނާ ބިމުގަ ފަސާދަ ކުރުމަށް މަސައްކަތްކޮށް އުޅޭ މީހުންގެ ޖަޒާއެއްކަމުގަ ވާކަން ކަށަވަރީ އެއުރެން މެރުމެވެ. ނުވަތަ ޞަލީބަށް އެރުވުމެވެ. ނުވަތަ ތަފާތުކޮށް އެއުރެންގެ އަތްފައި ބުރިކުރުމެވެ. މި އެބަހީ ކަނާތާ ވާތުފައި ނުވަތަ ވާތާ ކަނާތުފައި ބުރިކުރުމެވެ. ނުވަތަ ރަށުން ފޮނުވާލުމެވެ. އެއީ އެއުރެންނަށް ދުނިޔޭގަ ހުރި ނިކަމެތިކަމެކެވެ. އަދި އާޚިރަތުގަ އެއުރެންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓެވެ. މި މާނައިން ދޭހަވާ ތިން ކަމެއް ލިޔާށޭ. ފިލާވަޅުގެ ތެރޭގަ މިސް އިންނާނެ ތިކުދިންނަށް މި ދަލީލުން ދޭހަވަނީ ކޮންކޮން ކަންތަކެއްކަން ކިޔާ ދީފަ. ދެން ހަމަ އެއާއެއްކޮށް މި ފިލާވަޅުން ތިކުދިންނަށް މަތީ ފެންވަރުގެ ސުވާލެއް ވެސް އައިސްދާނެ. އެގޮތުން މި އައިސްދާނެ ކަހަލަ ސުވާލު އޭގެ މިސާލެއް މިސް ގެނެސްފަ މިއޮތީ. ފާތިހުއަކީ ދޮން އާދަނުގެ ފިހާރައިގެ ސޭޓެއް. ކޮންމެ ރެޔަކު ފާތިހު ގެޔަށްދަނީ އެ ދުވަހަކު ލިބިފަވާ ފައިސާއެއް ދޮން އާދަނާ ހަވާލުކޮށްފަ. އެއްރެޔަކު ފާތިހު ފައިސާ ހަވާލުކުރަން ދަނިކޮށް ސައިކަލެއްގައި ދެމީހަކު ފާތިހުއަށް ހަމަލަދީ، ފާތިހު އަތުގަ ހުރި ފައިސާތައް ޖަހައިގަތެ. ދިފާއުގަ ފާތިހުވެސް ހަމަލަ ދިން ކަމަށް މިއަންނަނީ. އެވަގުތު ސައިކަލުގައި މައިކަލްގެ އަތް ބިންދައިގެން ދިޔައީ. ދެން އެވަގުތު އެތަނުގަ ތިބި އިންޑިއާގެ ދެމީހުން ކަމުގަވާ ކުމާރާ ޝަންކަރަށް މި މަންޒަރު ފެނުނު. ދެން ޕޮލިހުންގެ ތަހުގީގުންނާ އެވަގުތު އެތާ ތިބި ދެމީހުންގެ ހެކިބަހުން ސާބިތުވާ ގޮތުގަ އެކަން ކުރީ ހާމިދުއާ މައިކަލްކަން އެނގޭ. އެހެންމަ ދެން މަތީގަވާ ހާދިސާ ކިޔުމަށްފަހު އަންނަނިވި ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. އެގޮތުން އެއް ސުވާލެއް މީ، ހާމިދާ މައިކަލް މި ދެމީހުން ވެގެން ކުރި ކުށަށް ފިގުހުގަ ދީފަވާ ނަމަކީ ކޮބާ ހެއްޔޭ؟ އަދި މި ދެމީހުންނަށް ދޭންޖެހޭ އުގޫބާތަކީ ކޮބާ ހެއްޔޭ؟ އެހެންމަ ފާތިހު ދިފާއުގަ ކުރި ކަމަކުން މައިކަލްގެ އަތް ބިންދައިގެން ދިޔުމުގެ ސަބަބުން ބަދަލުގަ ގިސާސް ހިފޭނެ ހެއްޔޭ؟ ނުވަތަ ދިޔަ އަތުލެވޭނެ ހެއްޔޭ؟ އެހެންމަ ކުދިން ހަނދާން ބަހައްޓަންވީ ކަމަކީ، ފިގުހުގެ ފިލާވަޅުން ސުވާލު އަންނައިރު އެއް ފިލާވަޅާ އަނެއް ފިލާވަޅާ ގުޅުވައިގެން ވެސް ސުވާލު އަންނާނެ. އެހެންވެގެން މި ސުވާލު މިގޮތަށް އައިސް މިއޮތީ. ދެން ނެގިދާނެ އަނެއް ސުވާލަކީ، ކުމާރާ ޝަންކަރުގެ ހެކިބަހުން މި މައްސަލަ ސާބިތު ކުރެވޭނެކަން ނުވަތަ ނޫންކަން ސަބަބާއެކު ބަޔާން ކުރާށޭ. މިކަހަލަ ގޮތަކަށް މި ފިލާވަޅުން ސުވާލު އަންނާނެ. އެހެންމަ މިހާ ހިސާބުން މި އާދެ، ފިގުހުގެ ބައިން ހުށަހަޅަން އޮތް ހުރިހާ ފިލާވަޅުތަކެއް ހުށަހަޅާ ނިމުނީ. ކުދިން ހަނދާން ބަހައްޓަންވީ ކަމަކީ، ފިގުހު ޔުނިޓަކީ ޓެސްޓު ޕޭޕަރުގެ އެންމެ ގިނަ މާކްސް އަންނަ ބައި. ގާތްގަނޑަކަށް ތިންބައިކުޅަ އެއްބައިގެ ސުވާލުތައް އަމާޒުކޮށްފަ ހުންނާނީ އިސްލާމީ ފިގުހުގެ ބަޔަށް. އެހެންމެ ހުރިހާ ކުދިންނަށް މި އިލްތިމާސް ކުރަން އިސްލާމީ ފިގުހު މި ބައި ވަރަށް ރަނގަޅަށް ދަސްކުރަން. ހާއްސަކޮށް މި އަންނަ ޝަރުތުތަކާ، ކަންކަމުން ސަލާމަތް ކުރެވެން އޮންނަ ގޮތްތަކާ، މި ހުރިހާ ބައިތައް ވަރަށް ރަނގަޅަށް ތިކުދިން ދަސްކުރަން ޖެހޭނެ. ނިންމާލުމަށް ކުރުން މިސް ދެތިން ކަމަކަށް ތިކުދިންނަށް ހަނދާންކޮށްދޭނަން. އެގޮތުން މި ދުވަސްވަރު ތިކުދިން ގޭގަ ތިބޭއިރު، ބަރާބަރަށް ހުރިހާ ކުދިން ވެސް ފިލާވަޅު މުޠާލިޢާ ކުރުމަށް ހަނދާންކޮށްދެން. އަދި ހަމައެއާއެއްކޮށް ތިކުދިން ފަރުޟު ފަސް ނަމާދަށް ފަރުވާތެރިވެ، މި ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކުން މިހާރު ފެތުރިގެން މިއުޅޭ ބަލިމަޑުކަމާބެހޭ ގޮތުން ވަރަށް ގިނަ ގޮތްގޮތަށް އެކި ކަންކަމަށް އަމަލު ކުރަންވީ ގޮތް ކިޔާދެމުން އެބަދޭ. އެހެންމެ އެ ހުރިހާ އިރުޝާދުތަކަށް ތަބާވެ، ތިކުދިން ވެސް އަމިއްލަ ސާފުތާހިރުކަމަށް ވިސްނާ، ގިނަ ގިނައިން އަތްދޮވެ މިކަހަލަ ކަންތައްތައް ކުރުމަށް ހަނދާންކޮށްދެން. އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅު ރަނގަޅަށް ފަހުމްވެގެން ދިޔަ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.